मैं मीनू। डिजिटल बांग्ला की खबरें देखने के लिए फेसबुक पर हमारा पेज लाइक कीजिए और यूट्यूब पे हमारा चैनल सब्सक्राइब कीजिए, साथ ही बेल आइकन दबाएं। मंगलवार दुदिनेर सफरे राज्ये आसलेन बीजेपीर सर्वभारतीय सभापति जेपी नाड्डा। आक्रांत बीजेपी কর্মীদের সঙ্গে দেখা করবেন তিনি বলে বিজেপি সূত্র খবর। এদিন কলকাতা বিমানবন্দর অবতরণ করেই বিজেপির সর্বভারতীয় সভাপতি জেপি নাড্ডা সাংবাদিকদের মুখোমুখি হয়ে বলেন, পশ্চিমবঙ্গের বিধানসভা নির্বাচনের ফলাফল ঘোষণার পর যে ঘটনা দেখতে এবং শুনতে পাওয়া যাচ্ছে তা অত্যন্ত চিন্তার বিষয়। ভারত বিভাজনের সময় এই সমস্ত ঘটনা শোনা গেছিল। স্বাধীন ভারতে নির্বাচনের ফলাফল ঘোষণার পর এই ধরনের অসহিষ্ণুতা এর আগে দেখা যায়নি। বিজেপি কার্যকর্তাদের ওপর যে আক্রমণ হচ্ছে তা ব্যক্তিগতভাবে পরিদর্শনের জন্য এবং এই বিপত্তিকালে তাদের পাশে দাঁড়ানোর উদ্দেশ্যে গণতান্ত্রিকভাবে এই লড়াই লড়বার জন্যই ভারতীয় জনতা পার্টি দৃঢ় সংকল্প নিয়েছে। বিজেপি সিদ্ধান্ত নিয়েছে তৃণমূলের এই অসহনীয় কর্মকাণ্ডের বিরুদ্ধে এই আদর্শগত সংগ্রাম গণতান্ত্রিক লড়াইয়ে অবতীর্ণ হবে বিজেপি। সমস্ত বিষয় তিনি নিজের চোখে দেখতে এসেছেন এই রাজ্যে। তিনি ব্যক্তিগতভাবে প্রথমে যাবেন দক্ষিণ 24 পরগনায় এবং তারপর আক্রান্ত মৃত বিজেপি কার্যকর্তাদের বাড়ি যাবেন। তিনি এদিন বার্তা দিলেন বিজেপি কার্যকর্তাদের এই লড়াইয়ে পাশে রয়েছেন বিজেপির নেতাকর্মীরা। বিধানসভা ভোটের ফল ঘোষণার পর রাজ্যের বিভিন্ন জায়গায় অশান্তি। বিজেপির অভিযোগ তাদের অন্তত 6 জন কর্মীকে হত্যা করা হয়েছে। শাসক দলের বিরুদ্ধে হামলার অভিযোগে বুধবার দেশ জুড়ে বিক্ষোভ কর্মসূচি পালন করার ডাক দিয়েছে বিজেপি। কলকাতায় এসেই সাংবাদিকদের মুখোমুখি হয়ে কি জানালেন বিজেপির সর্বভারতীয় সভাপতি জেপি নাড্ডা শুনবো আমরা। पश्चिम बंगाल का कोई हालत है, क्या बोलेंगे, क्या कहेंगे? पश्चिम बंगाल के नतीजों के बाद एक सेकंड थोड़ा सा बैलेंस बनाइए आप लोग गिर जाएंगे। जो घटनाएं आप लोग गिर जाएंगे। पश्चिम बंगाल के चुनाव के नतीजों के बाद जो घटनाएं देखने को और सुनने को मिली हैं वो हमें हतप्रभ करती हैं, चिंता में डालती हैं, क्योंकि शायद ऐसी घटनाएं भारत के विभाजन के समय मैंने सुना था, लेकिन उस आज़ाद भारत में अब चुनाव के नतीजों के पश्चात इतनी असहिष्णुता, इनटॉलरेंस हमने आज दिन तक नहीं देखा है। कार्यकर्ताओं पर जो प्रहार हो रहा है उसको व्यक्तिगत रूप से देखने के लिए और उन कार्यकर्ताओं के साथ इस विपत्ति काल में खड़े होकर के प्रजातांत्रिक तरीके से इस लड़ाई को लड़ने के लिए भारतीय जनता पार्टी कृत संकल्प है। We are committed to fight this ideological battle and the activities of TMC, which is full of intolerance, and we are ready to fight democratically. प्रजातांत्रिक तरीके से हम इस लड़ाई को लड़ेंगे। आज मैं व्यक्तिगत रूप में देखने आया हूं। अभी मैं 24 परगना जाऊंगा, बाद में उन कार्यकर्ताओं के घर जाऊंगा जिनकी जीवन लीला चुनाव के नतीजों के कुछ घंटे बाद उनके साथ हुई है, और संतावना तो दूंगा ही दूंगा, लेकिन उनके साथ करोड़ों भारतीय जनता पार्टी के कार्यकर्ता खड़े हैं इस अवस्था में, और निश्चित रूप से उनकी शहादत जाहिर नहीं जाएगी। उनकी आइडियोलॉजिकल लड़ाई हम आगे लड़के निर्णायक मोड़ तक पहुंचाएंगे।